제가 마지막으로 올린 영상 거짓 하나 없는 박진자의 진심 리액션 실시간 성공의 떡떡떡 뮤직 리액션을 마지막 올렸었는데 이제 또 곧 있으면 바이럴이 올라온단 말이세요. 36분 후 있니 나. 아 뭐야 이거 고르는 거야? 골라야 보내지는 거야? 혹시 맞네? 하트가 쌓이는 건가? 아니잖아. 내가 안 눌러놓고 있었네. 그래서 지금 알람도 걸어놓고 35분 뒤 최저 공개. 지금 숙제하고 있는데 이걸 숙제하다가 졸았는데 딱 깨가지고 친구랑 DM하다가 거기 또 DM 창이 있잖아요. 거기에 뭐가 떠가지고 제가 딱 들어갔는데 이게 떠있어가지고 6시 아니었나? 근데 왜 5시에 떴지 하면서 들어가 봤는데 이게 딱 떠있었다. 아무튼 그래서 잠깐만 이거 너무 예쁜데? 보여? 박성 핑퐁 어떡하냐고. 보면 핑퐁 아닌 것 같긴 해. 그 배경 때문에 핑퐁 근데 너무 예쁘긴 해. 너무 예쁘긴 해. 지금 이 머리가 너무 예쁘긴 해. 라켓 메고 싶다. 너무 예쁘게. 너무 긴장되는데 잠깐만. 그리고 곧 있으면 또 쇼케이스도 한단 말이죠. 잠만요. 쇼케이스 떠났네. 이것도 6시에. 이걸 뮤비를 봐야 했지 쇼케이스를 봐야지. 정말로 너무 큰 문제라니까? 2시간이구나. 그래서 지금 너무 긴장되고 어떡해 너무 긴장되는데? 이거 얼마나 큰 그런 걸 가져올지 너무 긴장되는데. 긴장 그만해! 간장밥 무쳐 먹을 거야. 아니 그 영상 있잖아요. 여기 뮤비 올라오기 전에 다큐멘터리에서 보내 또 막 약간 빅뱅 느낌을 말했었나? 아무튼 그랬어! 그래가지고 지금 딱 이걸 트레저 들어보잖아요? 시작할 뭐라는 거야 나. 참 기억이 안 나. 나 지금 뇌진탕 왔어. 뇌진탕이란다. 나 어디 들어간 거야? 잠깐만. 말해. 맞아. 맞아. 티저. 맞아, 티저. 티저. 잠깐만. 나 ADHD라서 지금 수학 문제가 눈에 들어왔거든? 그러니까 지금 나 수학 문제 풀어야 돼. 미친 거 아니야? 지금 내일도 과외를 받아야 되는데 얼마나 남은 거야? 잠만 6반에 또 있어. 얼마나? 네 페이지밖에 없네. 그래도 지금 10페이지 괜찮아. 바이럴이 날 안정시켜 줄 거야.
아, 마지막 미쳤어. 나도 하트. 아, 28분호 최초 공개 어떡해. 5월 30일. 데뷔시. 아, 긴장돼. 바이럴해! 아, 썸네일 나왔다. Girl must go over. 뭐래? Girl must go over. 아, 풀어요. 지금 보넥도에 사로에 잡혀. 상속에 이래서 내가 계획을 못 쳐. 상식에 속박에 상식에 사로잡히지 마. 있었는데 그게 예산에 뭘 좀 봐놓고 그래야 지금 약간 좀 상사병이 안 돌 것 같아. 지금 좀 봐야겠어, 보넥도를. 안 그러면 나 지금 미쳐버려. 지금 온통 내 유튜브 알고리즘이 보넥도인데 뭘 봐야 할지 모르겠어. 아드님 그걸 알아요? 모르겠지, 당연히. 제가 한국 와서 뷰러도 새로 사고 마스카라도 새로 사서 이렇게 딱 올렸는데 딱 올리니까 눈앞이 트이더라고요. 무슨 내가 실눈캐도 아니고. 그래가지고 이렇게 보면 보넥도가 좀 더 잘 볼 수 있겠다 해가지고 아직도 안 지웠어요. 나 콧구멍. 5명 있다가 이게 몇 명 온 적이 있어요. 근데 안 채워졌단 말이에요. 이 빈자리 하나가. 딱 이 형 오는 순간 이건 이 멤버로 데뷔하겠다 생각했어요. 그때 그랬었잖아요 라고 저한테 얘기하는데 저 몰라서 뭐 너네 게 있었을 때 얘기는 내가 어떻게 알아 라고 했는데 오나이가 갑자기 정색을 하더니 저한테 형 들어오기 전까지 보이넥스토였던 적 한 번도 없었어요. 형이 와서 보이넥스토어! 제가 여기로 오면 뭐야 이거. 불닭 먹어서. 아, 슬프네 갑자기. 방학이 아니야. 울고 싶다. 울지 마. 바이럴이 기다리고 있어. 지금 울면 마스카라 다 지워지고 속눈썹 다 내려와. 잘 올라갔어. 근데 송충이 같지만 무쌍인데 이 정도는 잘 올라간 거야. 이러니까 쉣. 갑자기 22분이 너무 길게 느껴져. 뭐야 벌써 20분? 어떡해. 사실 그렇게 긴장되진 않음. 긴장돼. 좀 각도 바꾸니까 예뻐 보여. 뭐라고? 각도를 바꾸니까 예뻐 보여. 그래. 너무 하고 싶네. 되게 내 머리 지금 롤빵 같다. 김밥 말아, 김밥. 제발 숙제 빨리 해야 되지. 17분 남았네. 어떡하니. Girl, must go by. 흔한 사랑 노래 듣고 있니. 16분호 최초 공개. 너무 긴장이고 너무 긴장이 되고 너무 설레고 근데 숙제는 빨리 끝내야 하고 완전 순식 13분호 최초 공개 13분 후 최초 공개 어떡하니 나 지금 너무 설레네 11분 후 최초 공개 흔한 사랑 노래를 듣고
우유 먹어야 되는데. 괜찮아. 보냈던 착한 애 봐줄 거야. 우리 할머니가 원도인 건 아니잖아. 2분 후 3초 3초란다. 2분 후 7초 7.1천 명은 몇 명이야? 7만 1천 명? 근데 맞는 것 같은데. 일본어 최초 공개야. 아리가또. 빠밤 바라바라바라바라바 이거 시작을 영분아 진짜 공개 영분은 나 잠만 그거 진짜 공개 어떡해 이거 하면 어떻게 크게 안 커져? 뭐야 이거 적어줘 10,000명이 됐구나 아닌데? 더 많아진 거구나 에이 난 또 안돼 왜 안돼 야 설마 여기 Sorry, love you, hate this word. Maybe I still. You're gone, so I let the sun. My muse, you're not a coffee cafe. Congress, my baby. Pick up and get no. 행복해. I wish I could. Damn it! 야 좋아 야 이하로 좋아 야 치고 나가냐 오 가자 에이 야 우와 이거 야 진짜 근세대야 상탄했어? 미쳤냐 이야 박수가 뭐하냐 야 Oh shit! We're going higher.
야, 어떡해. 어떡하긴 뭐 어떡해. 다시 봐. 이거 올려야 돼. 계속 했어. 무슨 예정이야, 얘 다 봤는데. 왜 패드가 이렇게 안 되는 거야? 내 패드잖아. 그래서 말을 들어야지. Sorry, love you, hate this word. Maybe I still. You're gone, so I let the sun. My muse, you're gonna be coffee, coffee, baby. Come brush my baby. 야, 나도 베이비를. 이게 진짜야. 오, 쉣! 아, 춤 미쳤다. 미친. 어떻게 땀. 미쳤다. 박수 빛이 미쳤어. 야, 튀어나와 그냥. 아, 지렸다. 할 수 있었잖아. 팀 코스 할 수 있었잖아. 이거 할 수 있었잖아. 그래. 아, 쉣, 이거. 아. 상탈 미쳤어. 이거 미쳤어. 이거 잘 모르겠는데, 진짜 너무 미쳤다. 그냥 딱 그 시대야. I'm on my way. So what you want to now? 아, 박수홍 마지막. 야, 이거는 1등이야. 이거는 어쩔 수 없는 거야. 이거는 1등이야. 이게 1등이 아니라고? 이거 지금 만들어 놓고 그렇게 막 걱정을 한 거라고? 이거는 미친 거야. 이거는 진짜야. 야, 명재현. 너 이 곡을 만들어 놓고 그렇게 다칠 거야? 이건 진짜 미쳤어. 아니, 내가 시작할 내 영상 왜 나와? 지금 완전 갭 차이 너무 나잖아, 지금. 명재현 빨리 나왔고, 뭐래, 뭐이나? 나를 나? 도틸 나? 아무튼, 발목을 나으시고요. 빨리 나와주세요. 이 활동을 안 하시면 전 죽습니다.
박성호 핑만 너무 미쳤고요. 지금 너무 잘 어울리고 아주 천사고. 아 김이야 컨그레이스 베이비 샤갈 미쳤고. 이거 한태산 이거 미쳤고. 이리오 이것도 미쳤고. 명재현? 명재현 진짜 다 미쳤어. 명재현 다 미쳤어. 명재현 처음부터 그냥 다 미쳤어. 김우나? 이거 허리 아픈지 모르겠는데 이게 떠올려. 미쳤어. 지금 랩 뭐야? 너 그냥 다 씹어 먹어 그냥. 먹어. 명지연 기다릴게. 명지연 기다릴게. 명지연 오고 박성호 다시 핑크색 염색해줬으면 좋겠고. 이리오 지금 그냥 저때 그냥 미쳤어. 그냥 너네 미쳤어. 나 왜 이러니? 나 너무 살쪘다. 좀 와주세요.